దేవుని భయం నీలో ఉంటే ఎప్పుడు నీలో పవిత్రత నిలిచి ఉంటుంది. ఎప్పుడు నీలో పవిత్రత నిలిచి ఉంటుంది. ఓసారి ఒక పాస్టర్స్ కాన్ఫరెన్స్ లో లంచ్ బ్రేక్ వదిలిపెట్టారు. కొంతమంది దైవ సేవకులందరూ అక్కడ ఉంటే నన్ను కూడా అక్కడికి తీసుకెళ్ళి అందరూ మంచి మంచి మాంసాలు, చేపలు అన్నీ తినేస్తా ఉన్నారు. నేను ఏదో శాకాహారం తింటూ ఉన్నాను. అయ్యగారు, మీరు మాంసాలు తినరా? ఇదివరకే అన్నీ తినేసినాను. చేపలు తినరా? ఇదివరకే అన్నీ తినేసినాను. ఇంకా ఇప్పుడు తినరా? తిన్నాను అని చెప్పాను. ఒక ఆయన అయ్యో అని ఆపేసి జోబిలో నుండి తీసి టాబ్లెట్ తీసి లటక్కనేసుకొని నీళ్లు తాగి అప్పుడు తిన్నాడు. నేను